ఇప్పుడు ఎగ్జాంపుల్కి ఏనుగు కానీ గుర్రం కానీ ఇప్పుడు గుర్రం పరిగెడతా ఉంటుంది, ఏనుగు నడిచినప్పుడు ఆ పాదాలు సౌండ్స్. అదే ఇది నువ్వు చెప్తే నేను వెంటనే నాకు ఒక ఐడియా వచ్చేస్తుంది వెంటనే. అంతేనా? సెకండ్స్ పేర్లు వినంగానే వచ్చేస్తుందా? అంతే. ఇట్లా ఉందనుకోండి, అప్పుడు ఇట్లా పెట్టుకొని ఇంత లేరిస్తాం. అదే గుర్రం పరిగెట్టింది అనుకోండి, చిన్నగా ఇస్తాం ఇట్లా. ఇట్లా కూడా ఉంటుంది. దానికి ఒక గుర్రం పరిగెట్టిందంటే అంటే అది ఇప్పుడు ఇందాక మనం పెద్దగా ఇచ్చాం కదా, ఇది కొంచెం చిన్నగా వస్తుంది లేరు. ఓకే. ఎద్దు నడిస్తే ఎద్దు నడిచినట్టు, మేకలు నడిచినట్టు. ఇప్పుడు అవి అరిసేటివి అంటే అవి రికార్డ్ చేసుకొస్తారు మీరు? అవి రికార్డ్ చేసుకొస్తాం. ఇట్లా మేకలు నడిస్తే చిన్నగా ఉంటాయి కదా, ఆ మైక్ డిస్టెన్స్ పెట్టుకుని వాడు ఎంత లెవెల్లో అది ఇచ్చేసారు. ఇప్పుడు అంటే ఎంత సౌండ్ రావాలి, గట్టిగా రావాలా, మెల్లిగా రావాలా, అది కూడా చూసుకుంటారు? ఇప్పుడు నేను చెప్పేది అదే కదా. ఇప్పుడు మెయిన్ ఫస్ట్ ఫ్రేమ్ పట్టుకోవాలి. ఫ్రేమ్లో ఒక్క ఫ్రేమ్ కూడా అటు ఇటు పోవద్దు. సింక్ ఇవ్వాలి, టోన్ ఇవ్వాలి, 3 రకాలు అట్ టైం ఆలోచించాలి మీరు. ఒక ఫ్రేమ్కి 24 సెకండ్స్ కదా, సెకండ్కి 24 ఫ్రేమ్స్ పరిగెడుతుంది. అవును. విజువల్ ఒక సెకండ్లో 24 ముక్కలు. అవును. 24లో మనం ఒక్క ఫ్రేమ్ 2 ఫ్రేమ్లు అటు అయితే ఆయన వెనుకలో కొట్టుకుంటాడు సౌండ్ ఇంజనీర్. ఒక 10 ఫ్రేమ్లు వెనుక టక్ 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 10 సార్లు కొట్టుకుంటే ఎన్ని సౌండ్లు అంటే రోజులో టైం అంతా వేస్ట్ అవుతుంది. అందుకే మ్యాక్సిమం సింక్లో వేయడానికి ప్రయత్నం చేస్తాం. గ్లాస్ బ్రేక్ చేస్తారు కదా, ఇప్పుడు ఫైట్స్ అయినప్పుడు గ్లాసులు పగులుతాయి, అట్లా అవి ఎట్లా చూపిస్తాను. అక్కడ గ్లాస్ పగిలితే చూసి ఇట్లా ఇచ్చేస్తా. వాటి తర్వాత మళ్ళీ చిన్న చిన్న ముక్కలు ఉంటాయి కాబట్టి చిన్నవి అక్కడక్కడనే మళ్ళీ కింద పడుతుంటే స్ప్రెడ్ అయ్యేది. ఓకే. సో అట్లా మీరు కింద గ్లాస్లో వేసి బ్రేక్ అయ్యి కింద పడేవి అన్నీ వస్తాయి. సింక్లో కరెక్ట్ చూసుకొని టకటక వేసేస్తుంటాం విత్ ఇన్ సెకండ్స్లో. లేదంటే వీటికి ఒకటి ఇట్లా చేసాం అనుకోండి, సినిమాకి చాలా టైం పడుతుంది. ఇట్లా సప ఇట్లా తీసి వేసేస్తుంటాం. ఈ ఫైటింగ్స్వి అవి అవన్నీ ఇక్కడే ఉంటాయి. ఇక ఏదైనా ఫైట్ అయినా ఏదైనా ఇప్పుడు ఒక స్లాబ్ చేశారు అనుకోండి, ఎవరైనా కొట్టారనుకోండి, ఓకే, అవి ఎట్లా మీరు మామూలుగా న్యాచురల్గా ఇస్తాం. క్లాప్సా లేదంటే మామూలు అంటే అది కూడా చెప్పిన ఒక 4-5 లేయర్ ఇస్తాం. చెప్పిన కొట్టింది అనుకోండి, ఇట్లా కొట్టిస్తాం, ఇట్లా కొట్టిస్తాం. ఇది కొంచెం షార్ప్ వచ్చింది, ఇట్లా కొట్టిస్తాం. ఇప్పుడు చెంప మీద కొట్టింది అనుకోండి, అది చేతి మీద కొడితే కొంచెం ఒక లేయర్ సరిపోతుంది. గట్టిగా హెవీగా రావాలంటే ఏం చేయాలంటే ఇక్కడ దీనిపైన కొట్టాలా, ఇంత సౌండ్ వస్తుంది. చెంప మీద కొట్టిన న్యాచురల్ ఫీల్ వస్తుంది. మనం ఎంత చేతి మీద ఎంత కొట్టుకున్నా అంత రాదు. అంటే థియేటర్లో వినిపించదు, చిన్నగా ఉంటుంది. మన సౌండ్ అంతా ఎలివేట్ కావాలంటే ఈ లెవెల్ ఉండాలి. ఆ లెవెల్ ఉంటే ఇప్పుడు ఈ పంచి చేస్తారు కదా, అప్పుడు వేరే సౌండ్ వస్తుంది. అవును. అప్పుడు ఎట్లా చేస్తారు? పంచులు చేసేది ఏంటంటే ఇట్లా, అంటే దానికి సీన్ బట్టి లేరు బట్టి ఇంకొంచెం మెత్తగా రావాలంటే ఇట్లా, ఇది కొంచెం మెత్తగా వస్తుంది ఇట్లా. ఇంకా మన ఇప్పుడు బాడీ సౌండ్ అంటే మేక మాంసం కానీ సప్పలు దొరుకుతాయి కదా, తీసుకొస్తారా? లైవ్గా తీసుకొస్తాం. అవునా? తీసుకొచ్చేసి ఇక్కడ పెట్టేసి కొడతాం ఇట్లా. దానిపై అప్పుడు కరెక్ట్ వస్తుంది. అవి మంచి వెయిట్ వస్తాయి, న్యాచురల్ స్కిన్ టోన్ వస్తాయి. అవును. అట్లా తీసుకొచ్చి ఇంకా మామూలుగా ఇట్లా బోన్ బ్రేక్ అయితే మామూలుగా ఇవి ఉంటాయి కదా, క్యాబేజీ అవి తీసుకొస్తాం బోన్ బ్రేకింగ్. అవును. మామూలుగా మన ఈ గొట్టాలు ఉంటాయి కదా, గొట్టాలు తీసుకొచ్చి కొరుకుతారు. అన్నం తిన్న సౌండ్. ఇక ప్రతి ఇవన్నీ చూస్తే మొత్తం డైరెక్ట్ చూస్తే చాలా అంటే ఇట్లా చేస్తారా, విచిత్రంగానే ఉంది నాకు. అసలు వింత ప్రపంచంలోకి వచ్చినట్టు. ఇప్పుడు మన కాఫీ తాగుతున్నాం అనుకోండి, కాఫీ తాగితే ఇప్పుడు ఇట్లా పెట్టేస్తాం. ఇట్లా పెట్టేసేసి కాఫీ పోసేది ఉంటేనేమో ఫస్ట్ పోసేస్తాం వేరే దాంతో.
దాంతో పోస్తే అంత సింక్లో రాదు, మెయిన్ సింక్ చూసుకోవాలి మెయిన్. ఓకే. ఇలా పోసే ఇట్లా వచ్చేది. ఇది ఒక టైప్ ఉంది అనుకోండి, దీనికి వేరే కొంచెం యాడ్ చేస్తే కొంచెం థిక్నెస్ వస్తుంది, మన యాజ్ ఇట్ ఈజ్ మన కాఫీ లాగా వచ్చేస్తుంది. ఇది వాటర్ లాగా, ఇది కొంచెం థిక్ వస్తుంది. ఏం పేపర్ వేసారా ఇప్పుడు దాంట్లో? అవును. అవునా, అట్లా బాగుంది. అప్పటికప్పుడే అంటే ఏదన్నా ఉడి క్రీచ్ ఉంది అనుకోండి, మంచం క్రీచ్, మంచం మీద కూర్చుంటే ఇవి రెగ్యులర్ మనకు దొరికేటి. కాకపోతే దేంట్లో ఏ సౌండ్ వస్తుంది అనేది చూసుకొని, అది మెయిన్ అసలు కదా. మంచంలో మీద కూర్చుండి అనుకోండి, ఇప్పుడు చెట్టుకు వేలాడుతున్న ఉయ్యాలు ఊగుతుంది అనుకోండి, ఉయ్యాలు వినా కానీ అంటే ఆ చెట్టుకు మళ్ళీ మామూలు తాడైతే ఎట్లా వేయాలండి ఇది. అంతే. ఇట్లా క్రికెట్ బాల్ అంటే క్రికెట్, ఏ బాల్ అంటే ఆ బాల్ తీసుకొస్తాం. ఒరిజినల్ బాల్స్ ఏదంటే బాల్ ఇది, ఇది మామూలు బాల్ అయితే మామూలు బాల్. ఇంకా అట్లా ఏ బాల్ అంటే దాంతో అయితే న్యాచురల్గా వస్తుంది సౌండ్. అట్లా తీసుకొచ్చి రికార్డ్ చేస్తాం. ఇప్పుడు కాఫీ కప్ ఉంది అనుకోండి, అక్కడ ఒక ప్లేస్ ఉంటే అక్కడ తీసుకొచ్చి షేక్ అయినట్టు వచ్చి వెళ్తుంటే షేక్ అయినట్టు. టేబుల్ పైన పెట్టినట్టు మళ్ళీ అది కరెక్ట్. మళ్ళీ ఆ సింక్ లో చేయాలి కదా వాళ్ళకి. అసలు ఏ మూమెంట్లో ఉంటుందో ఆ మూమెంట్లో చేయాలి, అదే మెయిన్ బాధ. ఇప్పుడు ఎగ్జాంపుల్కి డోర్ ఓపెనింగ్ ఉంది అనుకోండి, వుడెన్ డోర్ ఉంటుంది, ఐరన్ డోర్ ఉంటుంది. ఇప్పుడు ఆ రెండు వేరియంట్స్ ఒకసారి చేయండి, రెండు ఎట్లా వస్తాయి? వుడ్ డోర్ ఇప్పుడు చూపించేస్తాం. ఇప్పుడు వుడ్ డోర్ ఉంది అనుకోండి, ఓల్డ్ డోర్లు. అవునవును. ఇప్పుడు తన్నినప్పుడు ఎట్లా వస్తుంది? హీరో వెళ్ళి తన్నాడు అనుకోండి ఆ డోర్ని, అప్పుడు ఎట్లా వస్తుంది? హీరో వచ్చి తన్నినప్పుడు ఏం చేస్తామంటే ఫస్ట్ ఒక లేయర్ ఇస్తాం. ఓకే. అక్కడ డోర్ ఉంది అనుకోండి, ఇట్లా ఒక సౌండ్ ఇచ్చేస్తాం. ఇది ఒక లేయర్ ఉంటుంది. ఓకే. దీని తర్వాత ఆ డోర్ క్రీచ్ వెళ్ళిపోయి తగిలినట్టు రెండు డోర్లు, ఇక్కడ ఒకటి ఇక్కడ ఒకటి తగిలినట్టు. తర్వాత కొంచెం అటు ఇటు దాన్ని సింక్ చేసుకుంటాం. ఓకే. ఐరన్ డోర్ అయితే మళ్ళీ వేరే మెటల్ పెడతాం. మెటల్స్ ఇట్లా వచ్చేస్తాం. ఇంకా చిన్న పతల డోర్ అయితే ఇట్లాంటిది, ఇట్లా ఈ టైప్. ఓకే. ఇప్పుడు ఈ విజిల్స్ ఉంటాయి కదా, ఆ విజిల్స్ మీరు వేస్తారా, అది వేరే దాంట్లో వస్తారా? మేమే వేస్తాం మామూలుగా. ఎట్లా వస్తుంది అది? ఇట్లా మామూలుగా రికార్డ్ చేయడం, మీరే రికార్డ్ చేస్తారా? ఓకే. వేలు ఇరిస్తే వేలు ఇచ్చినట్టు. ఇది మెటల్ ఐరన్ డోర్ అన్నారు కదా, ఐరన్ చూపిస్తాను. ఇంకా వేరే పెద్ద పెద్ద గేట్ల పెద్ద గేట్లకి పెద్ద గేట్లు ఇట్లా చేస్తాను. ఇంకా దానికి కొంచెం గలగలంటే కొన్ని యాడ్ చేసుకుంటాం దానికి. ఇట్లా దానికి సీన్ తగ్గట్టు చూసి సింగ్ చేస్తాం. పెద్ద పెద్ద రాడ్లు తిరగొట్టాయంటే, ఇప్పుడు హీరో పైప్ తిరగొట్టింది అనుకోండి, ఇట్లా యాడ్ చేస్తాను. ఓకే. ఇట్లా పెద్ద పైప్ తోటి, ఇట్లా ఈ స్టీల్ పైప్ తోటి. స్టీల్ దీంట్లో కూడా మళ్ళీ ఐరన్ పైపు అలా వేరే ఉంటాయి. ఇది స్టీల్ది, అదే ప్యూర్ మెటల్. ఇది బాగా టోన్ వస్తుంది ఇట్లా. ఇందులో కూడా మ్యూటెడ్ ఉన్నాయి అనుకోండి, ఇందులో కూడా తిక్కువ ఉంటాయి కదా. అవునవును. అప్పుడు ఇట్లాంటివి వాడతాం. అంటే దేని సపరేట్, ఇది కొంచెం డిఫరెంట్ వస్తుంది, మ్యూటెడ్గా టైట్గా వస్తుంది. ఓకే. ఇప్పుడు అదేంటి స్వీప్ ఇప్పుడు ఊడ్చినప్పుడు వస్తుంది దాంతో? ఇది వస్తుంది. అంటే దీంతో కదా, ఈ మెత్త ఊడ్చే వాటితోటి. ఓకే. ఇప్పుడు చూపిస్తాను. ఇలా చిన్నది ఇట్లా ఇంట్లో అయితే, ఇది ఇంట్లో కొంచెం వరండాలు అనుకోండి, అక్కడ ఇది మైక్ కాబట్టి ఇక్కడ లెవెల్ ఎంత అంటే అంత పెంచుకోవచ్చు. ఇంకెక్కువ కావాలంటే ఎక్కువ పెంచుకోవచ్చు. ఓకే. ఇక్కడ 0 నాయిస్ కాబట్టి మనం ఎంత అంటే ఇట్లా ఓకే. ఇట్లా మీరు ఇప్పుడు ఎట్లా అడుగుతున్నారో అట్లా విజువల్ చూడండి, విజువల్స్ చూస్తే మీకు ఐడియా వస్తుంది. సెకండ్స్లో ఐడియా రావాలి.
చేసేయాలి. ఓకే ఓకే ఓకే. లేదంటే చాలా టైం పడుతుంది. మీకు ఐడియా ఉంది కాబట్టి ఇంకా ఆల్రెడీ ఎక్స్పీరియన్స్ ఉంది కాబట్టి. ఇప్పుడు బాల్ అనుకోండి, ఈ బాల్ తోటి దీంతో కాబట్టి ఇది ఒక టైపు, ఇది కర్క్ బాల్ అయితే ఇట్లా కొట్టింది వేస్తాం ఫస్ట్, తర్వాత కింద స్టప్ తిన్నది, తర్వాత ఇది కొట్టిన తర్వాత స్టప్ తింటుంది కదా, దీని తర్వాత పరిగెడుతుంది కాబట్టి ఇట్లా మళ్ళీ తీసుకునేది. ఓకే, అందుకునేది. ఇప్పుడు ఈ బ్యాట్ది పెద్ద మూవీలో ఒక షాట్ బాగా వైరల్ అవుతుంది కదా, అది సౌండ్ అది ఎట్లా చేస్తారు ఒకసారి చేయండి. ఫస్ట్ ఇట్లా బ్యాట్ పట్టుకుంటాడు, మామూలు సర్ఫేస్. ఇంకా కొద్దిగా టోన్ ఎక్కువ కావాలనుకోండి, ఓకే, ఈ లెవెల్ ఉంటేనే మనకు థియేటర్ వినబడుతుంది. అవునవునవును, మనం చిన్నగా ఇట్లా ఇట్లా కొట్టామనుకోండి అది అక్కడే అయిపోతుంది. దానికి కొంచెం అంటే రివర్బ్ అవి చేసి మనం ఎంత కావాలంటే అంత. ఓకే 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 అన్న. ఇది మామూలు ఈ స్టంబర్ బాల్ అంటే మామూలు, ఇది వేరే వస్తుంది సౌండ్. మనుషులు నడుస్తూ ఉంటే హీరో హీరోయిన్ నడుస్తూ ఉంటే అది ఎట్లా వస్తుంది అది సౌండ్? ఇక్కడే. ఇప్పుడు మీరు నడుస్తారా లేదంటే ఏమన్నా? అంటే యాజ్ వాళ్ళు ఎట్లా చేస్తారు చేయడమే. వాళ్ళు పరిగెట్టడం, ఉరికితే ఉరకడం. ఏ షూ మెయిన్ షూలే, ఏ షూ వేసుకుంటే ఆ షూ వేసుకుంటాము, చెప్పులు వేసుకుంటే చెప్పులు ఫస్ట్ చూసుకుంటా. హీల్స్ ఉంటే హీల్స్, ఫ్లాట్ చెప్పులు ఉంటే ఫ్లాట్ చెప్పులు, షూ ఉంటే షూ. ఇప్పుడు ఎట్లా, ఇప్పుడు ఫస్ట్ మూవీ చూసి దానికి సంబంధించిన అన్ని తెచ్చుకొని పెట్టుకుంటారు ఒకటేసారి? అన్నీ ఉంటాయి మన దగ్గర ఆల్రెడీ ఉంటాయి. ఇప్పుడు ఏమన్నా అంటే మీరు ఇప్పుడు ఏమైనా హీల్స్ అనుకోండి, ఇట్లాంటి హీల్స్ వేసుకొని చేయాలి. ఓకే, మరి మనకి ఇంకా కొంచెం హెవీగా ఉందనుకోండి, ఇట్లా ఇట్లా కూడా ఇచ్చుకోవచ్చు. యాక్చువల్లీ ఇట్లా ఇయ్యం, కాలుతోటే ఇస్తాం. ఓకే ఓకే, చూపిస్తాం. ఇవన్నీ చెప్పులు దీనికోసమేనా అన్న? దీనికోసం. ఇప్పుడు ఈ 3 బ్యాగులు చెప్పులేనా? ఈ 3 బ్యాగులు కాదు, ఇంకా ఇట్లాంటి ఒక 100 జతలు ఉన్నాయి. 100 జతలు. ఇప్పుడు మీకు ఎట్లా గుర్తుకొస్తాయి మరి, ఏ టైంలో ఏది తీసుకురావాలి? విజువల్ చూస్తాం కదా, మీకు ఐడియా వస్తుంది అంటే నా దగ్గర ఈ చెప్పులు ఉన్నాయి కదా అని చెప్పి. ఈ చెప్పు ఉంది, ఇది దీనికి సెట్ అవుతుంది అని. క్యాన్వాస్ ఉంటే క్యాన్వాస్ ఏది ఉంటుంది. ఓకే, అట్లా పరిగెడుతుంటే ఇట్లా ఇచ్చేస్తాను. నేను గజ్జలు ఇట్లా నేను చెప్పుకి సపరేట్ గజ్జలు ఇస్తాం, లేదంటే దీంతో ఇవ్వచ్చు. ఇట్లా హీల్స్ ఉంటే హీల్స్, ఫ్లాట్ చెప్పులు ఉంటే ఫ్లాట్. మామూలు చెప్పులు నేను అనుకోండి ఇది క్రీజ్ వచ్చేటట్టు ఇట్లా ఇచ్చేస్తాను. షూ ఉంటే షూ. ఇప్పుడు కొన్ని ఇప్పుడు మీకు ఇలా చూసినారు, ఈ చెప్పు ఎక్కడన్నా క్రీజ్ ఉందనుకోండి, కిర్రి చెప్పులు మనకు అప్పుడప్పుడు సినిమాలో వినబడుతుంటాయి, అవి రావు. మామూలు చెప్పులకి ఇట్లా ఇట్లా యూజ్ చేస్తాం ఇట్లా. అట్లా ఆ స్టెప్లకు యాడ్ చేస్తారు, 2-3 యాడ్ చేస్తే కిర్రి వచ్చేస్తుంది. షూ ఉంటే ఏమన్నా పోలీస్ షూ ఉందనుకోండి, ఫైట్ ఉంటే ఫైట్. సో అసలు నాకు ఈ ప్లేస్ చూస్తే అయితే అంటే అరే ఇట్లాంటి ప్లేస్లో ఇట్లా సౌండ్ క్రియేట్ చేస్తారా అన్నట్టుంది. అంటే ఇప్పుడు నాకు బయటికి వెళ్తాం కదా మనం ఏదైనా మిక్సీ రిపేర్ చేసుకోవడానికి, చూస్తే ఈ షాప్ లాగానే ఉంది, అన్ని సామాన్లు పెట్టి. అయితే యాక్చువల్లీ కొంచెం పెద్దగా ఉన్న స్టూడియోలు చూసినాము. అయితే ఏమైందంటే కొంచెం చిన్నగా ఉంటే ఏమైందంటే సౌండ్ బాగా టైట్గా వస్తుంది, నీట్గా ఉంటుంది. ఇట్లా మనకు ప్లేస్ ముఖ్యం కాకుండా ఏమైందంటే కొంచెం పెద్దగా ఉంటే. అంటే మీరు స్టూడియోలో అవన్నీ మంచిగా సెట్ చేశారు, దీంట్లో ఇన్ని ఐటమ్స్ పెట్టుకొని అసలు మళ్ళీ ఏంటంటే అసలు మీకు ఏ సౌండ్కి ఏ టైంలో ఏది తీయాలనేది గుర్తుకు రావడం అది చాలా గ్రేట్ అసలు. ఓకే, మెయిన్ అదే, లేదంటే టైం ఎక్కువ పడుతుంది. మెయిన్ ఇట్లా విత్ ఇన్ వీడియో చూడగానే మాకు ఐడియా వచ్చేయాలి, చేసుకుంటే చైన్లు గీళ్ళు పెట్టండి వాటికి. సో గైస్ చూసారు కదా, ఇది మొత్తంగా అయితే ఈ సౌండ్ ఆర్టిస్ట్ శ్రీనన్న ఇంటర్వ్యూ అన్నమాట ఇది. అండ్ మీరు చూసారు కదా ప్రతి ఒక్క సౌండ్ ఎట్లా చేస్తారని చెప్పి. అండ్ ఏంటంటే ఒక్క సౌండ్ అంటే ఒక్కొక్క ఫ్రేమ్ చూసుకొని ఒక సెకండ్కి చాలా లేయర్స్ ఇచ్చుకొని మొత్తంగా అయితే వీళ్ళు ఆ సౌండ్ అనేది తీసుకొస్తారు. సో రియలిస్టిక్గా మనం అక్కడ చేశారేమో అని అనుకుంటారు చాలామంది కూడా. అసలు ఈ సౌండ్ ఆర్టిస్టులు వీళ్ళు ఉంటారు అని చెప్పి, ఫాల్ ఆర్టిస్టులు ఉంటారు అని చెప్పి కూడా చాలామందికి తెలీదు. సో నేను ఇది జనాలకి
తెలిసేలా చేద్దాం అన్న ఉద్దేశంతో ఈ వీడియో మీ ముందు తీసుకొచ్చాను. అండ్ శ్రీనన్న డీటెయిల్స్ కూడా మీకు ఒకసారి కింద డిస్క్రిప్షన్లో ఇస్తాను. సో ఎవరికైనా మూవీస్ అవ్వచ్చు, అండ్ ఇందాక అన్న చెప్పినట్టు షార్ట్ ఫిలిమ్స్ కూడా ఏంటంటే నేను షార్ట్ ఫిలిమ్స్కి ఎక్కువ బడ్జెట్ కూడా అడగను, టాలెంట్ ఉంటే ఖచ్చితంగా నేను ఎంకరేజ్ చేస్తానని చెప్పారు. సో మరి మీకు టాలెంట్ ఉండి మీరు మంచి షార్ట్ ఫిలిం తీసి అది ఒకసారి అన్నకు దగ్గర తీసుకొచ్చి అన్నకు నచ్చినట్టయితే ఖచ్చితంగా మిమ్మల్ని ఎంకరేజ్ చేస్తాడు. అండ్ బడ్జెట్ గురించి మీరేం ఆలోచించకండి, ఖచ్చితంగా షార్ట్ ఫిలింకి ఎంత బడ్జెట్ అయితే ఛార్జ్ చేయాలో అంతే చేస్తాడు. అండ్ ఈ డీటెయిల్స్ కూడా నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. ఖచ్చితంగా మీరు ఒకవేళ ఇక్కడికి వచ్చి వీడియోస్ తీసుకోవాలనుకున్నా, లేదంటే అన్నకి మూవీస్ కానీ షార్ట్ ఫిల్మ్స్ కానీ ఇవ్వాలనుకున్నా కూడా ఆ నెంబర్కి మాత్రం కాంటాక్ట్ అవ్వండి. అండ్ ఇంకొకటి ఏంటంటే అన్నకి ఇన్స్టాగ్రామ్ కూడా ఉంది. ఇన్స్టాగ్రామ్లో కూడా మీరు వీళ్ళకి మెసేజ్ చేయొచ్చు. మెసేజ్ చేసి మీరు వీళ్ళ అడ్రస్ కనుక్కోవడం కానీ, లేదంటే ఈ స్టూడియో ఎట్లా ఉంటుంది అని తెలుసుకోవడానికి కూడా మీరు అన్నకి ఇన్స్టాగ్రామ్లో మెసేజ్ చేయొచ్చు. అన్న ఇన్స్టాగ్రామ్ వచ్చేసి శ్రీను సౌండ్ డిజైన్ అని ఉంటుంది కదా, శ్రీను సౌండ్ డిజైన్ యూట్యూబ్లో అండ్ సో ఇన్స్టాగ్రామ్లో సోషల్ మీడియాలో ఎక్కడైనా కూడా అదే ఉంటుంది. సో మీరు ఒకసారి అది టైప్ చేస్తే వచ్చేస్తుంది, దానికి మెసేజ్ చేయండి మీరు. అండ్ ఇంకేంటంటే మనం ఒకటేసారి ఫుల్ వీడియో చూసాం కదా, అన్న ఏంటంటే రెగ్యులర్ అప్డేట్స్ ఇస్తూ ఉంటాడు. ఏంటంటే ఒక్కొక్క 1 minute వీడియోలు, 30 seconds వీడియోస్ ఏంటంటే ఒక్కొక్క సౌండ్కి సపరేట్ రీల్స్ చేసి అప్డేట్ చేస్తూ ఉన్నాడు. సో ఇట్లాంటి టాలెంట్ని మనం ఖచ్చితంగా ఎంకరేజ్ చేయాలి. అంటే ఎంకరేజ్ చేయడం అంటే మనం జనాలకి తెలిసేలా చేయాలి. ఎందుకంటే అన్నకు ఆల్రెడీ అన్లిమిటెడ్ మూవీస్ వస్తున్నాయి, టైం సరిపోవట్లేదు, చాలా ప్రాజెక్ట్స్ ఉన్నాయి. బట్ ఏంటంటే ఇట్లాంటి వాళ్ళు జనాలకు తెలీదు. స్క్రీన్ ముందు ఉండేవాళ్ళు హీరోస్, హీరోయిన్స్, కమిడియన్స్, ఈ మధ్యలో ప్రొడ్యూసర్స్ అవ్వచ్చు, మ్యూజిక్ డైరెక్టర్స్, వీళ్ళందరూ తెలుసు. కానీ ఈ సౌండ్ ఆర్టిస్టులు, ఫాల్ ఆర్టిస్టులు అనేది చాలా వరకు తెలీదు. సో ఇట్లాంటి వాళ్ళని మనం జనాలకి తెలిసేలా చేసే ప్రయత్నం మనం చేద్దాం. సో మరి ఇంకొక మంచి ఇంటర్వ్యూతో మీ ముందుకు వస్తున్నాను. సో అంతవరకు చూస్తూనే ఉండండి అవర్ ఛానల్. థ్యాంక్ యూ.